Rainwater harvesting method. Rainwater harvesting method is special technique of recharge of groundwater by capturing and storing. పడ్డటువంటి వర్షపు నీటిని క్యాప్చర్ అంటే తీసుకొని గ్రౌండ్ లోపల స్టోర్ చేసే విధానాన్ని రెయిన్ వాటర్ హార్వెస్టింగ్ మెథడ్గా చెప్పుకుంటాం అన్నమాట. బెస్ట్ ఎగ్జాంపుల్ ఏంటంటే దీనికి రూప్ టాప్ రెయిన్ వాటర్ హార్వెస్టింగ్ మెథడ్ని బెస్ట్ ఎగ్జాంపుల్గా మనం చెప్పుకోవచ్చు. ఆబ్జెక్టివ్స్ అంటే ఈ రెయిన్ వాటర్ హార్వెస్టింగ్ మెథడ్ వల్ల వచ్చేటువంటి ఉపయోగాలు ఏంది, ఆబ్జెక్టివ్ అంటే ముఖ్యమైన ఉద్దేశం ఏంది అంటే టు రెడ్యూస్ రన్ ఆఫ్ లాస్. పడ్డటువంటి వర్షపు నీరు అనేటువంటిది ఏమవుతుంది, చెరువులలో కలుస్తుంది. చెరువు అంటే ఏంది, లేక్స్ అనమాట. అక్కడి నుంచి వాటర్ ఏమవుతుంది, దగ్గరలో ఉన్నటువంటి రివర్లో కలవటం అనేది జరిగింది. రివర్లో ఉన్నటువంటి వాటర్ మొత్తం అంటే డ్యామ్ దగ్గర మనం స్టోర్ చేసుకుంటాము. ఇంకా వాటర్ అనేటువంటిది వస్తే ఆ వాటర్ ఏమవుతుంది, సముద్రంలో కలపడం అనేది జరిగిద్ది అనమాట. దీన్ని టు రెడ్యూస్ రన్ ఆఫ్ లాస్గా చెప్పుకుంటాము. టు రెడ్యూస్ రన్ ఆఫ్ లాస్, టు అవాయిడ్ ఫ్లడ్డింగ్ ఆఫ్ రోడ్స్. టు అవాయిడ్ ఫ్లడ్డింగ్ ఆఫ్ రోడ్స్ అంటే రోడ్లు మొత్తం కూడా ఫ్లడ్ చేత నిండి ఉండటాన్ని మనం నిరోధించవచ్చు, అవాయిడ్ చేయొచ్చు అనమాట. టు అవాయిడ్ ఫ్లడ్డింగ్ ఆఫ్ రోడ్స్ అనమాట. టు ఇంక్రీజ్ ఆఫ్ గ్రౌండ్ వాటర్. టు ఇంక్రీజ్ ఆఫ్ గ్రౌండ్ వాటర్ అంటే ఏంది, గ్రౌండ్ లోపల వాటర్ని మనం స్టేబుల్ చేస్తున్నాం కాబట్టి ఓకేనా, అండర్ గ్రౌండ్లో ఉన్నటువంటి వాటర్ని ఇంక్రీజ్ అనేటువంటిది చేయొచ్చు. దీనివల్ల ఏమవుతుందంటే టు మీట్ ఇంక్రీజింగ్ డిమాండ్ ఆఫ్ వాటర్. మనకి వాటర్ అనేటువంటిది లేకుండా ఏ చిన్న వర్క్ కూడా చేయలేం కాబట్టి, అంటే అగ్రికల్చర్ పర్పస్ కానీ, డ్రింకింగ్ పర్పస్ కానీ, వాషింగ్ పర్పస్ కానీ, బాతింగ్ పర్పస్ కానీ, కుకింగ్ పర్పస్ కానీ ప్రతిదీ కూడా మనకి వాటర్తో నిర్మితమై ఉంటుంది. కాబట్టి ఆ విధంగా ఇంపార్టెన్స్ ఉన్నటువంటి వాటర్ని టు మీట్ అంటే ఈజీగా మనం తీసుకోవడానికి పాసిబిలిటీ అనేటువంటిది ఉంటుందన్నమాట. టు రైజ్ ద వాటర్ టేబుల్ బై గ్రౌండ్ వాటర్ అంటే అండర్ గ్రౌండ్లో ఉన్నటువంటి వాటర్ని ఇంక్రీజ్ చేయొచ్చు. అండర్ గ్రౌండ్లో ఉన్నటువంటి వాటర్ని ఇంక్రీజ్ చేయడం వల్ల ఏమవుతుంది, మనకి తక్కువ లోతులోనే వాటర్ అనేటువంటిది పడుతుంది. తక్కువ లోతులో వాటర్ పట్టడం వల్ల ఏమవుతుంది, మనం ఎప్పుడైనా సరే బోర్వెల్ వేసామనుకోండి, బట్ బోరింగ్ అనేటువంటిది వేసామనుకోండి, మనం తక్కువ లోతులో వాటర్ పట్టడం వల్ల తక్కువ అమౌంట్లో మనకి ఈజీగా వాటర్ అనేటువంటిది అందుబాటులోకి వస్తుంది అనమాట. ఎక్కువ ఫోర్స్తో కూడా వాటర్ అందుబాటులోకి వస్తుంది. అలా కాకుండా ఈ మెథడ్ అనేటువంటిది మనం స్టార్ట్ చేయలేదనుకోండి, మనం ఒక్కోసారి ఏమవుతుంది, ఎంత లోతు మనకి బోర్ వేసినా కూడా వాటర్ అనేటువంటిది పడదు. అప్పుడు మనం కొన్ని లక్షల రూపాయలు మనకి లాస్ అవ్వడం అనేది జరుగుతుంది అనమాట. ఓకేనా. నెక్స్ట్ టు రెడ్యూస్ గ్రౌండ్ వాటర్ కంటమినేషన్. టు రెడ్యూస్ గ్రౌండ్ వాటర్ కంటమినేషన్ అంటే సర్ఫేస్ వాటర్ని మనం ఈజీగా పొల్యూట్ చేయొచ్చు. సర్ఫేస్ వాటర్ని ఈజీగా పొల్యూట్ చేయొచ్చు. ఫర్ ఎగ్జాంపుల్ ఏదైనా సరే ఒక యానిమల్ చనిపోయింది అనుకోండి, దాన్ని తీసుకెళ్ళి వాటర్లో పడేయచ్చు. లేదంటేనేమో సీవేజ్ వాటర్ అనేటువంటిది డైరెక్ట్గా దగ్గరలో ఉన్నటువంటి లేక్స్ అంటే సర్ఫేస్ వాటర్ కాబట్టి దాంట్లో కలవటం వల్ల ఈజీగా పొల్యూట్ అనేటువంటిది అవుతుంది. లేదనుకోండి దగ్గరలో ఏదైనా రివర్ ఉందనుకోండి, నియర్ బై ఏదైనా ఇండస్ట్రీ కనుక ఉంటే ఆ ఇండస్ట్రీస్ నుంచి రిలీజ్ అయినటువంటి వేస్ట్ మొత్తాన్ని కూడా ఆ రివర్లో కలపడం జరిగింది. ఈ విధంగా సర్ఫేస్ వాటర్ని ఈజీగా మనం పొల్యూట్ చేస్తున్నాము. కాబట్టి గ్రౌండ్ వాటర్ని ఈజీగా మనం పొల్యూట్ చేయలేమన్నమాట. ఓకేనా. సర్ఫేస్ వాటర్ పొల్యూట్ చేసినంత ఈజీగా గ్రౌండ్ వాటర్ అనేటువంటి దాన్ని పొల్యూట్ చేయలేము. కాబట్టి టు రెడ్యూస్ గ్రౌండ్ వాటర్ కంటమినేషన్గా మనం చెప్పుకుంటాము. ఆపరేటింగ్ అంటే జనరల్గా వీటిని ఎక్కడెక్కడ స్టార్ట్ చేసుకోవచ్చు అంటే హౌజెస్లో కానీ బిల్డింగ్స్ కానీ, ఆ బిల్డింగ్స్ అంటే లైక్ అపార్ట్మెంట్స్ అనమాట, గ్రౌండ్ కానీ, ప్లే గ్రౌండ్స్ ఉంటాయి కదా, గ్రౌండ్స్, థియేటర్స్, స్కూల్స్, కాలేజెస్, ఇలా ఎన్నేం తీసుకోవచ్చు. ఓకేనా. సో మనకి దీనికి కరెక్ట్గా కొంత ప్లేస్ అనేటువంటిది కనుక ఉంటే మనం దీన్ని ఆపరేటింగ్ అనేటువంటిది చేసుకోవడానికి పాసిబిలిటీ అనేటువంటిది ఉంటుందన్నమాట. ఈ రెయిన్ వాటర్ హార్వెస్టింగ్ మెథడ్లో దీని యొక్క డయాగ్రామ్ మీరు ఒకసారి అబ్జర్వ్ చేయగలిగితే ఒకసారి జాగ్రత్తగా చూడండి. ఇదేమో డగ్ వెల్ అంటాము. డగ్ వెల్ అంటే బావి వంటి నిర్మాణము. ఇదేమో బోర్వెల్ అంటే బోరింగ్ అనమాట. ఓకేనా. వాటర్ టేబుల్ అంటే వాటర్ అనేటువంటి గ్రౌండ్ వాటర్ని ఇంక్రీజ్ చేస్తున్నాం. ఇంక్రీజ్ చేయటం అంటే వాటర్ని స్టోర్ చేస్తున్నాం అనమాట. స్టోర్ చేయటం ఎలా చేస్తున్నాము, పడ్డటువంటి రెయిన్ వాటర్ అంటే వర్షపు నీటిని ఎక్కడ పడుతుంది, ఫర్ ఎగ్జాంపుల్ మన ఇంటి మీద పడుతుంది. పడ్డటువంటి వర్షపు నీటిని మనం ఏం చేస్తున్నాము, ఇక్కడ నుంచి ఒక పైపు లేనటువంటి దాన్ని ఈ విధంగా ఇక్కడికి సెట్ చేస్తాము. ఇది మొత్తం గ్రౌండ్. ఓకేనా. దీని మొత్తాన్ని మనం గ్రౌండ్గా చెప్పుకుంటాము. ఇది మొత్తం సాయిల్ అనమాట. సాయిల్ అంటే గ్రౌండ్. ఓకేనా. ఈ పైపు లైన్ ద్వారా ఈ విధంగా లోపలికి వెళ్ళటం అనేది జరిగిద్ది. ఇక్కడ దీనికి లింక్ అనేటువంటిది చేస్తాం అనమాట, అటాచ్ అనేటువంటిది చేస్తాము.
తర్వాత ఇక్కడ కూడా మనకు ఒక పైపు లైన్ ఉంది. ఈ పైపు లైన్ ద్వారా మనం ఇక్కడ ఒక బావి వంటి నిర్మాణం ఉంది కదా, ఈ నిర్మాణంలోకి పైపు లైన్ దాన్ని పంపిస్తాం అన్నమాట. పంపించిన తర్వాత ఈ డగ్వెల్లో మనం ఎలా ఉంటుందంటే గ్రావెల్స్ ఉంటాయి కదా, అంటే రైల్వే ట్రాక్ మీద ఉన్నటువంటి రాళ్ళు ఉన్నాయి కదండి. సో అటువంటి గ్రావెల్స్ని ఒక బెడ్ లాగా అరేంజ్ చేస్తాము. ఫస్ట్ ఏమో పెద్ద సైజు రాళ్ళు, తర్వాత దానిపైన ఏమో కొంచెం చిన్న ఫైన్ అంటే ఏంటి, చిన్న సైజు ఉన్నటువంటి రాళ్ళని సెట్ చేస్తాము. దానిపైన శాండ్, ఇసుక అనేటువంటి దాన్ని బెడ్ లాగా అరేంజ్ చేస్తాం అనమాట. ఈ పడ్డటువంటి వర్షపు నీరు ఈ పైప్ లైన్ ద్వారా ఈ బావిలోకి వచ్చి దాని మీద ఆ బెడ్ వంటి నిర్మాణం మీద పట్టడం జరిగిద్ది. ఆ వాటర్ అనేటువంటిది ఈ గ్రావెల్స్ అండ్ శాండ్ అనేటువంటిది ఏం చేస్తుందంటే ఫిల్టర్ చేస్తుంది అనమాట. ఫిల్టర్ చేసి గ్రౌండ్ లోపల పంపించడం అనేది జరిగిద్ది. దీన్ని వాటర్ టేబుల్గా చెప్పుకుంటాము. దీన్ని మనం వాటర్ టేబుల్గా చెప్పుకోవటం అనేది జరిగిద్ది. నెక్స్ట్ అడ్వాంటేజెస్ అంటే ఈ రెయిన్ వాటర్ హార్వెస్టింగ్ మెథడ్ వల్ల వచ్చేటటువంటి అడ్వాంటేజెస్ ఏంటంటే రిడక్షన్ ఆఫ్ యూజ్, కరెంట్ ఫర్ పంపింగ్ వాటర్. అంటే సర్ఫేస్ వాటర్ మనకి తక్కువగా అందుబాటులో ఉన్నప్పుడు ఈ గ్రౌండ్ వాటర్ మనకు ఉపయోగపడటం అనేది జరిగిద్ది. టు రైజ్ ఆఫ్ గ్రౌండ్ వాటర్ లెవెల్ అనేటువంటిది రేజ్ అవడం అనేది జరిగిద్ది. అండ్ ఇంక్రీజింగ్ ద అవైలబిలిటీ ఆఫ్ వెల్ అంటే బావిలోకి మనకు నీరు అనేటువంటిది ఎక్కువగా వచ్చి యాడ్ అవటం వల్ల బావిలో మనకి లోతు అనేటువంటిది తగ్గడం జరిగిద్ది అనమాట. ఫ్యూచర్ జనరేషన్ ఈజ్ ఎజ్యూమ్డ్ ఆఫ్ వాటర్ అంటే నెక్స్ట్ జనరేషన్కి ఎటువంటి వాటర్ ప్రాబ్లం అనేటువంటిది ఉండకుండా మనం ఒక చిన్న ఎజ్యూమ్ అంటే హామీ ఇవ్వటం అనేది జరిగిద్ది అనమాట. సో ఫర్ ఎగ్జాంపుల్ మనకి రైనీ సీజన్లో వర్షం అనేటువంటిది ఎక్కువగా ఉంటుంది. సో వాటర్ అవైలబిలిటీ అనేటువంటిది ఫర్ ఎగ్జాంపుల్ అగ్రికల్చర్కి కానీ ఇళ్ళకి కానీ పాసిబిలిటీ అనేటువంటిది ఉంటుంది. కానీ మిగతా వింటర్ సీజన్, సమ్మర్ సీజన్లో సర్ఫేస్ వాటర్ అవైలబిలిటీ అనేటువంటిది మనకి తక్కువగా ఉంటుంది. ఎందుకు అంటే వర్షం అనేటువంటిది ఉండదు కాబట్టి అప్పుడు మన అందరం కూడా దేని మీద డిపెండ్ అయి ఉంటాం అంటే గ్రౌండ్ వాటర్ మీద డిపెండ్ అయి ఉంటాం. కాబట్టి సో ఈ విధమైనటువంటి మెథడ్ అనేటువంటిది యూజ్ చేయటం వల్ల మనకి ఇయర్ వైజ్గా ఎటువంటి వాటర్ ప్రాబ్లం అనేటువంటిది లేకుండా మనకి ఉపయోగపడటం అనేది జరుగుతూ ఉంటుంది. దిస్ ఈజ్ ద రెయిన్ వాటర్ హార్వెస్టింగ్ మెథడ్గా మనం చెప్పుకుంటాము.